นี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระศรีรัตนตรัย คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์วิชา วิชาความรู้ คุณงามความดีที่ท่านผู้ฟังตังหลายได้กระทำบำเพ็ญมาในอดีต และก๋ำลังจะทำเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลายอันฮักษาบริเวณขงเขตล้านนาไทย มีพระบรมธาตุเจ้าดอยสุเตพ จังหวัดเจียงใหม่ พระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน พระนอนขอนม่วง พระนอนหนองเพิ่ง พระนอนปะเก็ดที พระนอนแม่ปูคา และพระเจ้าตาเขียว จังหวัดละปูน พร้อมกับสิ่งศักดิ์สิทธิ์ตังหลายในโลกนี้ มีครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอยกมือ 10 นิ้วกราบอาราธนาเจิญจวน มาปกปักฮักษาท่านผู้ฟังรายก๋านเมื่อเจ๊าวันนี้ทุกท่าน ทั้งพระสงฆ์พระเจ้าและคฤหัสถ์ หื้อได้มีความสุขก๋ายสุขใจ๋เหมือนกั๋นทุกคนทุกท่าน ก่อนตี้จะได้นำรายก๋านนี้ออกมาเสนอ หื้อต้านผู้ฮับฟังวิทยุตังหลายฟังวันนี้ ขอเจิญจวนมวลท่านผู้เจริญในศีลในธรรม ไหว้พระพุทธเจ้า พระธรรม พระสงฆ์ เปื้อหื้อเป๋นสิริมงคลกับตั๋วกับครอบครัวกับสิ่ง ญาญะปฏิปันโน ภะคะวะโต ขอเจิญจวนมวลท่านพุทธบริษัทตังหลาย อย่าไปอิ่มไปก้ายไปหน่ายจากก๋านทำบุญทำตาน พระพุทธศาสนานี้ถือว่าก๋านทำบุญเป๋นเรื่องยิ่งใหญ่อีกอย่างนึ่ง ก๋านฮักษาศีลก็ยิ่งใหญ่ ก๋านเจริญภาวนาก็ยิ่งใหญ่ เฮาจะหันได้ว่า บ่ได้เอาคนรวย บ่ได้เอาคนตี้มีความฮู้เป๋นเรื่องยิ่งใหญ่ ก๋านตี้ปฏิบัติธรรมนี้เป๋นเรื่องยิ่งใหญ่ ทุกวันนี้เฮาอยู่ม่วนกิ๋นหวาน เพราะคนดีมีในสังคม อยู่บ่ม่วนกิ๋นบ่ลำ เพราะมีคนบ่ดีในสังคม คนบ่ดีนั้นก็คือบ่ฟังธรรม บ่ปฏิบัติธรรม เอาใจ๋ตั๋วเองว่า ป่านนี้ก็จะแจ้งแล้ว ยังบ่เข้าบ้านมากำเตื้อ เมาไปนอนหั้นนอนนี่ เยียะหื้อป้อแม่ปี้น้องเป๋นห่วง เยียะหื้อได้ตุ๊กอกตุ๊กใจ๋ ยังถือว่าตั๋วเป๋นคนดีอยู่ ก็สุดแล้วแต่ตั๋วเองจะพิจารณาเอาเอง คนดีนี้จะไปต๋ามเวลา มาต๋ามเวลา หันหนังสือพิมพ์ลงออกมาว่าป้อจาย 14 คน รุมโทรมแม่ญิงคนเดียว แม่ญิงซ้ำเป๋นโรคหัวใจ๋ เกิดช็อกต๋ายขึ้น ข่าวไปเถิงไหนก็สลดใจ๋เถิงนั้น ป้อจายมีก๋ำลังอยู่แล้ว แล้วมีจ๋ำนวนมากตวย ในตี้สุดทนบ่ได้ ตรอมใจ๋ต๋าย น่าเอ็นดู น่าสงสาร เพราะเฮายังมี คนบ่ดีอยู่ในสังคมนั้น เกิดกึ๊ดว่าแม่ญิงคนนั้นเป๋นลูกของเฮา เป๋นน้องของเฮา เป๋นหลานของเฮา เฮาจะกึ๊ดเจื้อใดพ่อง เฮาก็จะต้องเดือดร้อนเช่นเดียวกั๋น ต้องฟ้องต้องร้องเช่นเดียวกั๋น ธรรมะในตางพระพุทธศาสนานี้ เปิ้นหื้อเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว สิ่งใดตี้เฮาต้องก๋าน เปิ้นก็ต้องก๋านเช่นเดียวกั๋น เพราะใจ๋เจ้าใจ๋ไพร่ห้อยอยู่ตี้เดียวกั๋น มีคนต้องก๋านความสุข เกลียดความทุกข์เหมือนกั๋น เพราะฉะนั้นวิทยุพระพุทธศาสนา คือต้านมหาปริญญาพ่อง ตุ๊เจ้าตี้จบปริญญาพ่อง มีความฮู้ ด็อกเตอร์พ่อง จ้วยกั๋นรณรงค์ตางสถานีวิทยุ หื้อคนตังหลายได้ฟัง เปื้อหื้อมีใจ๋ จิตใจ๋อ่อนน้อม อ่อนโยน ปากั๋นมีศีลมีธรรมมากขึ้น ก๋านตี้เฮาตังหลายไปทำมิจฉาชีพ ดื่มเหล้าดื่มยากั๋นปลุกอารมณ์เสือป่า ไปลักไปจกของคนอื่น ไปไล่ฟันไล่บุบคนอื่น มันเป๋นก๋านก่อกรรมทำความชั่ว ตี้ตั๋วเองก็เดือดร้อน ป้อแม่ปี้น้องก็ต้อง ก้าคนคุม ก้าสถานตี้อยู่ตี้นอน สะปะสะปื้น บ่มีรายได้หยังตี้จะคืนมา ออกคอกมาแล้วยังบ่ปอ เข้าไปแถมสองเตื้อสามเตื้อ บ่มีจิตสามัญสำนึก คนอื่นเดือดร้อน ตั๋วเองก็ต้องเดือดร้อน พระสงฆ์พระเจ้าในจังหวัดเจียงใหม่ผู้ฮักในก๋านเผยแผ่ธรรม จึงออกรณรงค์กั๋นเป๋นอย่างมาก เปื้อหื้อนักศีลนักบุญตังหลาย ได้ฟังของเก่าของแก่ ของตี้บ่เกยได้ยินได้ฟัง เปิ้นจะค้นคว้าออกมาเอาประกาศตางวิทยุกระจายเสียง คนเฮาถ้าจิตใจ๋กระด้างกระเดื่องแล้ว หมดกู้อย่างมันกระด้างกระเดื่องไปตวยกั๋นหมด ปากกล้ากางแข็ง ด่าป้อด่าแม่ ร่างก๋ายก็บ่อ่อนน้อม บ่อ่อนโยน ทำไปเอาใจ๋ตั๋วเองว่าตังนั้น ถ้าใจ๋อ่อนน้อมอ่อนโยน ทุกๆ อย่างมันจะอ่อนโยนไปในตั๋ว ร่างก๋ายก็อ่อนน้อมอ่อนโยน วาจ๋าคือกำอู้กำจ๋ากั๋วผิดหูคนอื่น กั๋วคนอื่นได้รับความเดือดร้อน พยายามพูดจ๋าในสิ่งตี้มีสาระ มีประโยชน์ สร้างสรรค์ หื้อคนได้รับฟังธรรมะ ขอเจิญจวนมวลต้านสาธุชนตังหลาย ฟังตึงวันตึงวัน ทุกวันทุกวัน ตุ๊ลุงได้ฮับโทรศัพท์มาจากป้อออกแม่ออกหลายคน ว่าเกยฟังตุ๊ลุง เถิงเวลานะเปิดวิทยุละ ฟังแล้วเกิดมีความศรัทธาเลื่อมใสในพระธรรมกำสั่งสอนขึ้น เพราะแต่ก่อนเฮาบ่ฮู้ว่าธรรมเปิ้นสอนเจื้อใด บ่าเดี่ยวนี้เกิดความฮู้ขึ้นมา เกิดความเข้าใจ๋ขึ้นมา ตุ๊ลุงก็สบายใจ๋ตวยกับป้อออกแม่ออก บางคนก็สารภาพว่า แต่ก่อนก็บ่นึกบ่ฝันว่า ก๋านตี้เฮาทำลงไปนะเป๋นก๋านดี จ่มหื้อผัว จ่มหื้อเมีย จ่มหื้อลูกหื้อหลาน ยังบ่แจ้งเตื้อ หน้ายังบ่ได้ล้างเตื้อ จ๋มอยู่ในตี้นอนอ้อม อ้อม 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 นึกว่าเป๋นของดี พอได้ยินพระสงฆ์พระเจ้าประกาศในตางวิทยุ ก็เลยใจ๋อ่อนไปย้างจ่ม เพราะคนว่าหื้อกั๋นนี้ มันบ่มีอานิสงส์อะหยังเกิดขึ้น มันเป๋นก๋านเพิ่มเติม เติมน้ำมันหื้อมันไปไก๋ติ๊กๆ น้ำมันปอจะแห้งหั้นแล้ว เติมน้ำมันขึ้นแถม รถก็ไปไก๋ติ๊กๆ หน้าตี้จะหยุดบ่หยุด กรณีเช่นคนเฒ่าคนแก่ จ่มหื้อลูกหื้อหลานอย่างไร้สาระ บางทีได้ยินเปิ้นอู้หื้อฟัง คนอู้นั้นก็บ่ดี บ่น่าจะเอามาอู้สักหน้อย อู้หื้อเปิ้น คนเฒ่าก็ยังบ่หันกำเตื้อ โจ่มแล้ว เดือดแล้ว ด่าแล้ว ใผผิดใผถูกบ่ฮู้ หมู่นี้เป๋นต้น บ่มีหยังมาแก้ไขแล้ว มีไฮ่นาสาโทสุดเจ้นหูเจ้นต๋า มีความฮู้จ๋นเอาตั๋วบ่รอดก็จ้างเต๊อะ มันจะมีธรรมะอย่างเดียวตี้จะไปข่มจิตข่มใจ๋ข่มปาก บ่หื้อได้จ่มได้ซ้ำ หื้อละเอกละอ่อน คนตี้จะฟังธรรมได้ฮู้เรื่องได้ก็อย่างหมู่เฮาเนี่ย ปอ 6 โมงก็เปิดละ ฟังเสียงก๊องเสียงก๋อง ถ้าบ่อั้นก็ 5 โมง ฟังวัดเจ็ดลินเปิ้นสวดมนต์เมื่อเจ๊า เปิดหนังสือสวดตวยเปิ้น 6 โมงก็มาฟังตังสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงใหม่แถม ฟังตี้จุดปฏิบัติก๋านมูลนิธิวัดโสภณารามแถม ฟังแถมหลายตี้ตี้เปิ้นถ่ายทอดหื้อฟัง แล้วเกิดความเข้าใจ๋ขึ้นมา คนตี้ฟังเตสน์ฟังธรรมบ่ได้ บ่ฮู้เรื่อง บ่ฮู้จักธรรมนั้น มีอยู่ตึงหมด 10 คนด้วยกั๋น นึ่ง ก๋ำลังเมาเหล้า สอง ก๋ำลังเหลินเล่อ สาม เป๋นคนบ้า สี่ เป๋นคนมีตุ๊กข์คับแค้นหัวอกหัวใจ๋ ห้า เป๋นคนมีความโขด หก เป๋นคนอดอยาก เจ็ด เป๋นคนขี้โลภ แปด เป๋นคนขี้ขลาดขี้กั๋ว เก้า เป๋นคนด่วนใจ๋ฮ้อน ได้นำไปเสนอหื้อปี้น้องผู้ฟังตังหลายไปเป๋นข้อเป๋นข้อแล้ว วันนี้เป๋นข้อสุดท้าย เปิ้นบอกว่าเป๋นคนใฝ่ในกามคุณ ใฝ่ในกามคุณ บ่ได้สนใจ๋ว่าความจะเดือดร้อนเกิดขึ้น เพราะฝักใฝ่ในกามคุณ กามคุณนี่มีห้าอย่าง ต๋า หู จมูก ลิ้น กาย กามคุณห้า ต๋าไปหันฮูป เปิงใจ๋ หูไปได้ยินเสียง เปิงใจ๋ ฮูดังไปสาบกลิ่น เปิงใจ๋ ลิ้นไปสัมผัสกำรสอาหารต่างๆ รสเปรี้ยว รสหวาน รสคาว และอันสุดท้ายคือร่างก๋าย ไปสัมผัสกับของตี้ต้องก๋าน ของอ่อนของนุ่ม หมู่นี้ถ้าไปฝักใฝ่ในกามคุณแล้ว จะบ่มีโอกาสได้ฮู้ธรรมหันธรรม หันเสือเป๋นพระเจ้าไปเหีย เคารพปู๋จาไปเหีย หันกงจักรตี้เลื่อยไม้วงจักรเป๋นดอกบัว เอามือเข้าไปแตะต้อง เอาคอเข้าไปแตะต้อง ปัดคอตั๋วเก่า ป้อออกแม่ออกจะฮู้ได้จาใด ฮู้ได้ง่าย บ่ว่าบ้านไหนมีหมด ผู้ใฝ่ในกามคุณนี่ บางเตื้อเกิดลูกใหม่ๆ แต๊ ผัวละผัวหนี แตนตี้จะเฝ้าลูก ผ่อลูก เลี้ยงลูกหื้อใหญ่เหียก่อน บ่เอาแล้ว ละตึงลูก ละตึงป้อตึงแม่ ไปติดผัวใหม่ ไปไหนก็ไปอยู่ ในแพะในดงก็ไปอยู่ เพราะไปติดกามคุณ ป้อจายก็อย่างเดียวกั๋น บ่ผ่อลูก บ่ผ่อเต้าแล้ว เอาตังหน้าเป๋นไป ไปติดแม่ญิงใหม่ อันเนี้ยเรียกว่าใฝ่ในกามคุณนักล้ำไป บ่อินดูป้อ บ่อินดูแม่ เลี้ยงตั๋วมาแล้วยังบ่ปอ ต้องเอาหลานมาไว้หื้อป้อหื้อแม่เลี้ยงต่อไปแถม จะได้กิ๋นหยังบ่ฮู้ บ่ได้กิ๋นหยังบ่ฮู้ ขอหื้อเอาตั๋วได้ใก้ชิดกับสิ่งตี้ตั๋วต้องก๋าน เมื่อตะคืนตุ๊ลุงฟังวิทยุรายก๋านนึ่ง อันนี้ก็ฮ้องกั๋นว่าสามคนผัวเมีย อยู่กับผัวดีๆ แต๊ ไปเริงรมย์ ไปปะ ไปเยียะก๋านนอกบ้าน เพื่อจะหาเงินหาทองเข้ามาจุนเจือครอบครัว ไปปะใส่ป้อจายใหม่ รูปร่างก็ดีเหลือผัวเก่า อู้จ๋าก็ดีเหลือผัวเก่า จะเอากั๋นก็ผัวยังมีอยู่ บ่ใจ้ผัวเก่า ผัวปัจจุบันเนี้ย นัดหื้อผัวมาตั้งโต๊ะ กิ๋นเหล้ากิ๋นยากั๋น ผัวใหม่ก็ว่าผัวเก่านี่เติ๊กกำกึ๊ด บ่ดูต้าง มีดแตงผัว ผัวปัจจุบัน ผัวใหม่น่ะ หมายจะหื้อเปิ้นต๋าย แล้วจะได้ครองความฮักอย่างสมบูรณ์แบบ เปิ้นจับได้ ผัวปัจจุบันก็ต๋าย ผัวตี้ใหม่ก็ตวยถูกคอก บ่เกิดอะหยังขึ้นสักอย่าง เกิดจากอะหยัง ปี้น้องตังหลาย เกิดจากฝักใฝ่ในก๋ามคุณเกินไป ราคะ โทสะ โมหะ ราคะคือความก๋ำหนัด เกิดขึ้นกับแม่ญิงตี้ไปจู๋ป้อจาย ป้อจายก็เกิดราคะ ความก๋ำหนัดในเมียของเปิ้น อยู่ไปอยู่ไปหาความสุขบ่ได้ เติ๊กผัวเปิ้น บันดาลโทสะขึ้นมา ก็แตงผัวเปิ้น เมื่อแตงผัว เมื่อจะกึ๊ดจะแตงผัวเปิ้นแล้วก็โมหะเกิดขึ้นคือความหลง นึกว่าจะได้เอาเมียเปิ้นมาเป๋นเมียตั๋วอย่างสบาย ซึ่งบ้านเมืองยังมีขื่อมีแป๋อยู่ มีกฎหมายรับรองอยู่ มีศีลมีธรรมอยู่ บ่ได้กึ๊ดแล้ว ฝักใฝ่ในก๋ามคุณห้า ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เอาจะหันว่าเมื่อค่ำเมื่อคืน ต๋ามฮิมหนตาง เปิดเครื่องดังตึ้งตั้งตึ้งตั้ง รบกวนหูจาวบ้านแถมนอกนั้น แผ่ผายอบายมุข แผ่เจื๊อโรคภัยไข้เจ็บมาสู่คนแถม ปี้น้องจะเดือดร้อนบ่ฮู้ ใก้บ้าน บ้านใก้เฮือนเคียง เปิ้นกิ๋นข้าวแลงกั๋นแล้วนอนหลับ ดูทีวีนอนหลับ อันนี้ยังบ่หลับบ่นอนเตื้อ ปากั๋นไปแอ่ว ข้าวแลงก็กิ๋นแล้ว ไปเต้นไปรำอยู่ในสถานตี้เช่นนั้น เปิดไฟดังมับมับแมบแมบ หมู่นี้ฝักใฝ่ในก๋ามคุณตังนั้น จ้างเขามาฟังธรรมเขาก็บ่มา เพราะหวังได้หลายอย่าง หวังได้เงินได้คำจากคนง่าว หวังผลประโยชน์ในตางอบายมุข เพราะยังมีคนเหลืออยู่จ๊าดนัก ตี้ฝักใฝ่อยู่ในก๋ามคุณตังห้า ไปฟังเสียงเพลงพ่อง เฮาเปิดวิทยุฟังคนเดียวบ่ได้เสี้ยงสตางค์ ไปจ้างเปิ้นเปิดเพลงตี้เฮาชอบใจ๋ เสี้ยงสตางค์ไปแล้ว อาหารก๋านกิ๋นก็เสี้ยงสตางค์ไปแล้ว กิ๋นเหล้ากิ๋นยาแถมตึงแม่ญิงตึงป้อจาย อันเนี้ยบ่มีโอกาสตี้จะหันธรรม ถ้าใผกึ๊ดใจ๋ได้ว่า โอ้ เฮาเกิดมาเป๋นคนตึงเตื้อ แถมเตื้อนึ่งเฮาจะได้เกิดกาบ่ได้เกิดบ่ฮู้ และแถมอย่างนึ่ง คนใดสร้างความเดือดร้อนหื้อเฮา เฮาก็บ่ชอบ แล้วเฮาไปสร้างความเดือดร้อนคนอื่น คนอื่นก็อย่างเดียวกั๋น บ่ชอบเช่นเดียวกั๋น มันอยู่ตี้ใจ๋เฮาตั๋วเดียวนั้น คือเฮายั้งเหีย หยุดเหีย คนอื่นต้องก๋านเฮาเจื้อใด เฮาพยายามทำเจื้อนั้น บ่ว่าผัว บ่ว่าเมีย บ่ว่าลูกเต้า หลายคนมีความโศกความเศร้ากับลูกกับเต้า มีความหวังอยู่กับลูก อนาคตฝากไว้กับลูกป้อจายลูกแม่ญิง ลูกไปใฝ่กับก๋ามคุณเหีย แอ่วเล่นหมกมุ่นอยู่คอมพิวเตอร์ เล่นวันค่ำคืนฮุ่ง เอาเวลาไปทุ่มเท แม้แต่ผ้ากระโปรงกางเก๋ง ละไว้หื้อป้อหื้อแม่ซัก หื้อป้ออุ๊ยแม่อุ๊ยซัก ใหญ่ปอป๋านนี้แล้ว อาหารก๋านกิ๋น หน้าตี้เปิ้นจะไปเซาะกั๋นเอง ใหญ่ขนาดนี้แล้ว ป๊นอกแม่แล้ว ยังทำอาหารหื้อกิ๋นอยู่ เซาะอาหารหื้อกิ๋นอยู่ กิ๋นแล้วไปหมกมุ่นอยู่ในคอมพิวเตอร์ วันค่ำวันค่ำ โฮงเฮียนก็บ่ใค่ไปแล้ว ติดกับหมู่กับฝูงแอ่วเมื่อค่ำเมื่อคืน รายไหนรายนั้น เตสน์ธรรมหื้อฟังแล้วก็ตึงบ่ฟังแล้ว เพราะว่าใจ๋นี่มันโล่ไปตางอบายมุข โล่ไปในตางบ่ดีแล้ว ถือว่าเป๋นบุพกรรมเต๊อะ ป้อออกแม่ออกตี้ได้ลูกอย่างอี้ ตี้ได้หลานอย่างอี้ สอนจาใดก็แห้วเต๊อะ ขนาดเปิ้นเอาไปใส่คอกใส่ขังก็ยังบ่เข็ดบ่หลาบเตื้อ แม่อุ๊ยบางคนนี่เซาะอาหารก๋านกิ๋นไว้หื้อหลาน หลานดีหน้อยก็บ่ฮ้าย เป๋นกรรมเป๋นวิบาก ใผว่าหื้อก็บ่ได้ เปิ้นว่าแม่อุ๊ยไปเซาะไว้หื้อมันหยัง มันบ่เยียะก๋านเยียะงานน่ะ มันมาแผวบ้านมันมีหยังกิ๋น มันก็จะเข็ดจะหลาบ โขด งอน ต๋างหลาน ต๋างลูก มันเรื่องของกู นี่สะเมาะ คนดีๆ บ่สนใจ๋ ไปสนใจ๋คนฮ้าย มีสะปะสะปืน เพราะว่าไปหลงไปหลงในก๋ามคุณห้า ไปฟังเสียง ไปได้กลิ่นได้รส ไอตี้มันบ่ดี เพลิดเพลิน เอามาผ่อขี้ขนุน คนไทยว่าตกตะกรอน มันตึงบ่ขึ้นบน บ่ลอยบน มันลงไปสู่ตี้ต่ำอยู่ตลอดเวลา บ่พัฒนาจิตใจ๋ขึ้น บ่พัฒนาจิตใจ๋หื้อมันขึ้น บ่ทำใจ๋หื้อมันสูง ทำใจ๋ต่ำลง ต่ำลง ต่ำลง บางเตื้อบ่มีเวียกมีก๋านหยัง เที่ยวไปละลาน สร้างความเดือดร้อนหื้อจาวบ้าน เปิ้นจะกิ๋นจะตานหยัง ไปว่าหื้อเปิ้น ทั้งๆ ตี้บ่มีหลักบ่มีฐานหยังไปว่าหื้อเปิ้น ก็ไปว่าหื้อเปิ้น เจื้อนั้นเจื้อนี้ ตานขันข้าววันปุ๊ดผีบ่กิ๋น ไปฮู้จาใด ต๋ายังบ่หัน ได้ยินเปิ้นว่ากำเข้าหูถูออกปาก เพราะบ่มีเหตุบ่มีผล คนเจื้อเนี้ยคือคนใฝ่ในกามคุณตังห้า ต๋าไปหันฮูป หูไปได้ยินเสียง กลิ่นเข้าหูดัง รสเผ็ดเค็มเปรี้ยวหวานเข้าในลิ้น แล้วก็ไปสัมผัสกับของตี้นุ่มตี้นวล กอดกั๋น ฟัดกั๋น เหวี่ยงกั๋น อู้กั๋นหื้อมันเข้าใจ๋ เลยไปเมาไปหลงไปหลง มีอะหยังก็ขนหื้อเปิ้นเนี่ย ปะตกปะเสี้ยง บางคนเปิ้นจุจ๋นหมดเนื้อหมด จ๋นปอบ่เหลือหยังสักอย่าง ก็ยังไปหลงอยู่ บ่าฮ้องจาใดก็ตึงบ่คืนแล้ว ป้อจายก็ไปหลงแม่ญิง แม่ญิงก็ไปหลงป้อจาย เปิ้นว่าแต่ก่อนมีแม่ญิงคนนึ่งไปหลงป้อจายงาม แม่เปิ้นว่ามันเป๋นขโมย มันเป๋นคนบ่เยียะก๋าน เลอะเลอะเหลิงเหลิง บ่ถ้าเอามันก็บ่ฟัง เป๋นอันบ่กิ๋นข้าวกิ๋นน้ำ วันนึ่งเปิ้นยับได้มันไปลักของเปิ้น ไปจี้คนเฒ่า เปิ้นเอามาก๋ายบ้าน ได้ยินเสียงยึกยักยึกยัก เพราะป้อเปิ้นเป๋นเศรษฐี เป๋นป้อบ้าน หันเป๋นป้อจายตี้ตั๋วไปหลงฮัก ก็ยังจ๋มอยู่เต๊าบ่าเดี่ยว ป้อบ้าน ป้อของเปิ้นเป๋นป้อบ้าน ไปอ้อนวอนขอหื้อป้อบ้านนี้บ่ถ้าส่งฟ้อง เอาเยียะก๋านในบ้านนี้เต๊อะ เปื้อนางจะใค่ใก้ชิดกับป้อจายคนนั้น เปื้อหันแก่ลูก ป้อเปิ้นก็เอาไว้เยียะก๋านในบ้าน เมินเข้ามาเข้า แอบไปพลอดรักกับกั๋น ปากั๋นหนี ปากั๋นหนีไปอยู่ตี้ติ้ง เมินเข้ามันเข้าเกิดลูกกับกั๋น กึ๊ดใจ๋ว่า เออ เฮามีลูก เฮาก็ฮักลูก กึ๊ดใจ๋ได้ทีหลัง จะปิ๊กไปหาป้อหาแม่ดีกว่าฮะ ป้อแม่ก็ถ้าจะฮักเฮาจะอี้ มาเถิงบ้านป้อแม่ต๋ายหมด ป้อจายคนนั้นก็เกิดบ้าคลั่งขึ้นมา ตั้งอยู่โตยแม่ญิงคนเนี้ย บ่ได้กิ๋นบ่ได้แอ่ว ปาเมียตั๋วเก่าไปจี้บนดอย อันนี้เป๋นอุทาหรณ์ ธาตุเก่ามันยังมีอยู่ สังเกตผ่อเต๊อะ มันฮ้ายแต่บ้านแต่จองมาแล้ว มันย้างกำเดียวป้อแม่เอามาหื้อบวช มาตุ๊กใจ๋กับตุ๊เจ้าแถม คนจ๋ำพวกเนี้ย เพราะมันเหลิงอยู่ในกาม ตุ๊ลุงได้นำมาเสนอหื้อปี้น้องตังหลายครบตึง 10 ข้อแล้ววันนี้ แล้วจะถือโอกาสให้พรนะโยมนะ อยู่บ้านประนมมือขึ้น อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุสัพพทา ทุกขโรคาพยาเวราโสกา จันตุจุปัตตวา อเนกาอันตรายาปิวินัสสตุจะ เตชะสา ชยสิทธิธนัง ลาภัง โสตถี ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑ ถี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาระธรรมกำเมืองครับ ปิ๊กมาปะกับเจ้าปี้นายน้องเฮาแล้วนะครับ อยู่อู้จ๋ากั๋นตี้นี่ด้วยเรื่องราวสาระตี้มีอยู่ในธรรมเมืองของเฮานะครับ วันนี้เฮาก็ปิ๊กมาอู้จ๋ากั๋นกับจิวหาลิ้นคำครับ ทำข่าวตี้ป้อมหาบุญคิดวัชรศาสตร์ของธาราทองก๋านพิมพ์ได้เรียบเรียงเอาไว้นะครับเนาะ ผมเอาเนื้อหาสาระตี้มีอยู่ในธรรมเนี่ยนะครับ มาเล่ามาอู้มาจ๋าหื้อกับเจ้าปี้นายน้องของเฮาได้ฟังกั๋นนะครับ ฟังกั๋นไปก็ก่ำลังม่วนกั๋นอยู่นะครับเนาะ ประเดี๋ยวนี้จ่านจะปิ๊กบ้านของตั๋วเก่าลูก โอ้ แถลงเปตเป๋นอะหยังมาก็แล้ว เขามาซื้อเอาไปเหียหมดนะครับเนาะ มาเป๋นนกครับ เปิ้นก็ซ้ำเอาไปธรรมะนะครับเนาะ ทีนี้ก็อันบอกหื้อตั๋วของอันสินสมุทรนะครับเนาะ กลีบสมุทรครับนะ บอกว่า โอ้ จะใค่ไปแอ่วตังปุ้นอะนะ จะขอปิ๊กบ้านปิ๊กจองก่อนเต๊อะอี้นะ อันนั้นก็เลยบ่ฮู้ว่าใดครับนะ ก็เลยปล่อยหื้อปิ๊กกะนะครับเนาะ ตั๋วของอันบ่าอ้ายจิวหาครับ ในเปตของนกครับ ก็ปิ๊กไปบ้านกะ ก็ปิ๊กไปหาแม่เฒ่าแหละนะครับ ทีนี้ปิ๊กไปหาแม่เฒ่าแล้วก็ไปบอกหื้อแม่เฒ่าฟังกะ โอ้ แม่เฒ่าเหย อันอย่างอี้นะ ตึงบ่ได้ละนะ ถ้ามาอันขาย 4,000 8,000 แต่อี้ไหนนะ เอาเต๊อะ แถมเตื้อนี่ข้าจะแถลงเปตเป๋นม้า เอาม้า เอาตั๋วหื้อมันเหมาะมันงามว่าอั้นนะ แล้วก็อันถ้าหื้อแม่เฒ่าเนี่ยเอาข้าเนี่ยเข้าไปขายในฮั้วในเวียงปุ้น ถ้าบ่ได้คำเต็มลำล้อนี่นะ จะไปขายหื้อใผเน่ออี้นะ ปะโถ อันนี้ตั๋วเดียวนะนะครับเนาะ ปะโถ จะเอาคำเต็มลำล้อก็ได้นะครับเนาะ บอกหื้อเปิ้นไปอันเสร็จเรียบร้อยแล้ว แม่เฒ่าก็เอาก่ะนะครับเนาะ แต่ว่าถ้าแม่เฒ่าขายค่าหื้อใผไปแล้วนี่นะ อันเจื้อกนี่จะไปหื้อใผไปเน่อ อี้นะ เจื้อกนี่จะต้องเอาเจื้อกปิ๊กมานะ อี้นะ ก็แม่เฒ่าก็ตกลงต๋ามนั้นกั๋นนะครับเนาะ ตกมาเมื่อเจ๊ามา บ่าอ้ายก็มาแถลงเปรตตั๋วเก่าเนี่ยนะครับเนาะ หื้อมาเป๋นตั๋วของม้าก่ะ ปะโถ ม้าเหมาะม้างามครับนะ เป๋นม้าสีขาวตึงหมดลู่นะครับ แล้วแม่เฒ่าก็จูงเอาม้าเนี่ยนะครับ เข้าไปในฮั้วในเวียงแหละ ปะโถ ใผหันใส่ตี้ไหนตะใดก็ม้านี่หยังมาเหมาะเบ้ยเหมาะบอด ตั๋วห่างสูงห่างงาม โอ้ หน่อยนะ ม้านี่ โอ้โห ขายเต้าใดแม่อุ๊ยนะ แม่อุ๊ยก็บอกว่า ม้าตั๋วนี้เนี่ย ข้าได้คำเต๋มลำล้อนะ ข้าตึงจะขายละ อี้นะ คนตังหลายมาหันใส่ม้า ก็ปากั๋นมาไห้มาฮ้องก่ะ โอ้ ม้าเหมาะม้างามอย่างอี้ ถ้าเจ้าป้อพญาจิวหาลิ้นคำของหมู่เฮาอยู่นี่นะ ซื้อเอาหื้อเปิ้นขี่นี่ ปะโถ มันตึงจะเหมาะเสี้ยงตี้ละ อี้นะ ต่างคนก็ต่างอู้ต่างจ๋ากั๋นอย่างอั้นน่ะนะครับเนาะ อันจิวหาลิ้นคำในเปรตของม้าเนี่ยนะครับ ได้ยินใส่เสียงนั้นแล้วเนี่ย โอ้ กั๊ดใจ๋อึกนึกนะ กั๊ดใจ๋ตี้ว่าหมู่คนตังหลายยังกึ๊ดเติงหาตั๋วเก่าอยู่นะ ก็อันแม่เฒ่าก็จูงม้าไป คนถามซื้อบอกหื้อเขาไป ใผจะไปมีปัญญาซื้อ ก็คำเต๋มลำล้อ ปะโถ นะครับเนาะ ก็ปุ้นนะก่ะ ในฮั้วในเวียงปุ้นอย่างเดียว แต่อันในฮั้วในวังเจ้าป้อพญา แต่อันนะก่ะ ก็อันเปิ้นกึ๊ดใจ๋ว่าเปิ้นจะไปหาป้อพญาลู่นะครับเนาะ ฮ้องอย่างอี้นี่มันฮ้องเปื้อหื้อป้อพญาซื้อลู่ ทีนี้ก็อันเตียวไปเตียวไปก็พดเข้าไปจ๋นปุ้นนะก่ะ เข้าในฮั้วในวังปุ้นนะนะครับเนาะ ปอไปแผวตังฮั้วตังวังแล้วเนี่ยนะครับเนาะ หมู่นั้นอัน หมู่ทหารตังหลายหันใส่ฟั่งล่นไปบอกหื้อป้อพญาลู่ ป้อพญา ประเดี๋ยวนี้นะ มันมีม้าตั๋วนะ มีแม่เฒ่าจูงม้ามาหั้นเหมาะงามแต๊ว่าในนะ ตั๋วมันเป๋นจาใด ม้าสีขาวหมด ป้อพญาว่าอั้นนะ โอ้ ปอได้ยินใส่อย่างอี้แล้ว ปุตตมานก็มาฮู้ได้ว่า โอ้ ประเดี๋ยวนี้ จิวหาลิ้นคำมันปิ๊กมาแล้วลู่นี่ อี้นะ มันใค่จะมาแถลงเปรตเป๋นม้าเนี่ยนะ อี้นะ กันเดียวกั๋นเต๊อะ จะบอกหมอกมันสักกำมา อี้นะ ฮะ อันนี้ก็ฮู้อยู่นะครับ เพราะว่าต๋ามธรรมดาเนี่ยนะครับ จะโละไป ใผจะไปขายหื้อเจ้าป้อพญา ม้าอะหยังปะล้ำปะเหลือนะ อันก้าของมันเนี่ยได้คำเป๋นลำล้อ เพราะฉะนั้นปุตตมานก็กึ๊ดใจ๋ของตั๋วเก่าว่าแม่นอะ มันใค่จะแม่นบ่าจิวหาลิ้นคำมันนะ อี้นะ มาจูส่องหน้าแล้วประเดี๋ยวนี้นะ อี้นะ จะได้ฆ่ามันหื้อมันต๋ายเหียกำ อี้นะ ทีนี้ก็อัน บอกหื้อหมู่ทหาร ไป ไป ไปบอกหื้อย่าเฒ่านั้นเอาเข้ามานี่นะ ข้าขอกอยสักกำ เอาม้าจะได้ปะล้ำปะเหลือ ว่านะ คนตังหลายก็ปากั๋นไปบอกหื้อแม่เฒ่าเนาะ แม่เฒ่าก็จูงม้ามาหากั๋นนะครับ โอ้ ปอหันใส่ม้าต๋าอั้นนะนะครับเนาะ ปุตตมานมันบอกหื้อกับแม่เฒ่าว่าใด มันบอกว่าอั้น โห เหมาะแต๊ม้าตั๋วนี้นะ ข้าตึงใค่ได้แต๊ๆ อี้นะ อัน แต่ว่ายังบ่ฮู้เตื้อว่าถ้าขี่แล้วมันจะเป๋นจาใดอะ อี้นะ ม้าตั๋วงามตั๋วเหมาะตั๋วงามสักเตื้อ ขี่แล้วบ่ม่วนเฮ้ย อี้นะ ขี่แล้วบ่ดี ม้าบ่ฮู้กำ ข้าขอลองขี่กอยก่อนเต๊อะอะ อี้นะ ถ้ามันม่วนเดี๋ยวจะซื้อ บ่ถ้าว่าลำล้อละสองลำสามลำก็ตึงจะหื้อ อี้นะ ก็แม่เฒ่าก็บ่ตันกั๋นนะครับ บ่ตันกำของอันปุตตมานน่ะนะครับเนาะ ก็เลยหื้อปุตตมานลองขี่ม้ากอยกั๋นนะครับเนาะ ก็เอาเจื้อกยื่นหื้อแหละ เอาเจื้อกยื่นหื้อ ปุตตมานก็ขึ้นขี่ม้าแหละนะครับเนาะ เอาเจื้อกฟาดตังหลังม้าหื้อม้าล่นแหละนะครับเนาะ ทีนี้ม้าตั๋วนี้ก็ล่นไปกั๋นนะครับ ปะโถ ปอม้าล่นเนี่ยนะครับเนาะ อันนี้ก็เฆี่ยนอยู่ติ๊กๆ นะครับ ตึงเฆี่ยนตึงบุบตึงตี๋แหละนะครับเนาะ มาหาแล้วบ่จะบอกหมอกมันสักกำไหมน่ะ เอาบ่ได้เหลือแก่นะครับเนาะ อันเจ็บอกเจ็บบ่ได้เหลือแก่ครับ จิวหาลิ้นคำในเปตของม้าก็สยองขึ้นฟ้ากะ ปอสยองขึ้นไปบนฟ้าแล้วเนี่ยนะครับเนาะ อันนี้มันเต้ายักษ์ใหญ่นะครับเนาะ เอาตี๋นกีบตังข้างไว้เหียเนี่ยนะครับ มือกำไว้มั่นทึ่งแล้วนะครับ กำเจื้อก จักไปม้าก็ดิ้นไป อันนี้ก็จักไปนะครับเนาะ คืออันประเดี๋ยวนี้ในตั๋วของปุตตมานเนี่ย กึ๊ดอย่างเดียวว่ากำเดียวก่อนเต๊อะ จะบอกหมอกมันสักกำไหมน่ะ ต๋อนนี้ข้ามขานลาวีมันไปเหียก่อน แล้วเดี๋ยวจะฆ่ามันกิ๋นจิ๊นมันเหียสักกำไหมน่ะ ทีนี้อันตั๋วของบ่าอ้ายจิวหา บ่าอ้ายจิวหาก็กึ๊ดเหมือนกั๋นนะ ก็เดี๋ยวเต๊อะ ขอมันเต๊อะ มันเยียะหยังหื้อข้านะ ถ้ามันกิ๋นตั๋วของข้านะ ขนตกลงไปกี่เส้นเนี่ย มันจะก๋ายเป๋นม้าไปตึงหมด ว่าอั้นนะ เออ อันนี้กึ๊ดในใจ๋อย่างอี้ อันนั้นก็ซ้ำมาฮู้ใจ๋แถมเมาะนะครับเนาะ ปุตตมาร ซ้ำมาในฮู้ใจ๋ของม้าแถมเมาะว่า ม้านี่มันกึ๊ดใจ๋อย่างอี้นะ มันก็เลยบ่เยียะ บ่หื้อขนมันตกไปสักเส้นน่ะนะครับเนาะ อันจักม้าไปเนี่ยนะครับเนาะ ม้าสยองขึ้นฟ้าไปแล้ว จักม้าสู้กั๋นไปบนฟ้า ลงมาตังลุ่มกั๋นนะครับเนาะ เข้าไปในสวนเจ้าป้อพญาโล เจ้าป้อพญา ประเดี๋ยวนี้พดไปแผวเมืองพาราณสีปู๊นนะครับเนาะ ปะโถ บ่ใจ้ใก้ๆ กั๋นละก้านี่หา แต่เนาะ อันโสรถะนะครับ พดไปหาเมืองปาราณสี ม้าเข้าไปในสวนปู๊นละ อันนี้ปอม้าลงสวนไปแต่อันนั้นนะครับเนาะ ปอมันลงดินแล้วเนี่ย มันดิ้นอะหยังตังหลายเนี่ยนะครับ มันเยียะหยังบ่ได้นักแล้วนะครับ ยักษ์ก็เลยเปียเอากั๋นนะครับเนาะ ปุตตมารเปียเอาม้าตั๋วนี้ได้เนี่ยนะครับ ทีนี้ก็กลับเปตของตั๋วเก่าครับ มาเป๋นยักษ์ก็กิ๋นกั๋นนะครับเนาะ กิ๋นม้าตี้เป๋นจิวหาลิ้นคำเนี่ยนะครับเนาะ กิ๋นยัดใส่ปาก ยัดใส่ปาก ตึงบ่หื้อขนมันตกลงไปสักเส้นนะนะครับเนาะ กิ๋นเสี้ยงหมดครับ เออ มาต๋ายง่ายๆ อย่างอี้โลนี่ตะเนาะ จิวหาลิ้นคำครับ เนี่ยจะไปอันฆ่าเปิ้นซ้ำบ่ได้สักกำนะครับเนาะ เปิ้นมาฆ่าตั๋วเก่าเหียแล้วนะครับ ก็อันนั้นกิ๋นเข้าไปจ๋นเต็มปุ่มของตั๋วเก่านะครับ ตึงบ่เหลือครับ ขนก็ตึงบ่หื้อตกดินละ เตียวไปเตียวมาปะใส่หนองน้ำกั๋นนะครับเนาะ ตะกี้กิ๋นไปแล้วยังบ่ได้กิ๋นน้ำตะลู่อี้นะ เมื่อบ่ได้กิ๋นน้ำก็วักน้ำมากิ๋นก่ะ โอ้ ปอวักน้ำมากิ๋นตะอันนั้นนะครับเนาะ ปะโต้ ในต๊องนี่มันเป๋นขมุกขมุ่นนะนะครับ อันหลั่นอดๆ อาดๆ เหมือนกับว่า เปิ้นว่าเหมือนกับไฟไหม้ต๊องว่าอั้นนะ มันฮ้อน มันหยังไปเหียหมดอะนะครับเนาะ แล้วก็ต๊องนี่ดิ้นลุ่มๆ ล่ำๆ อดๆ อาดๆ อยู่ตังในนี่ ก็อันปู่ยักษ์นี่มันก็เลยบ่ฮู้เยียะใดก่ะนะครับเนาะ ไปอยู่ตี้น้ำ วักน้ำมาซ่วยหน้าของตั๋วเก่า เออ ได้ตึงเอ๊อะตึงฮากแล้วประเดี๋ยวนี้นะ อันยักษ์ก็เลยฮากเอาจิ๊นของอันจิวหาลิ้นคำในเปตของม้านี่นะ ฮากออกมากั๋นนะครับ ฮากออกมาจ๋นเสี้ยงหมดนะนะครับ เพราะว่า โอ้ มันตึงเป๋นอึงยิ่งอึงยิ่งอยู่นะครับ อดๆ อาดๆ ในต๊องนี่นะครับ ฮากออกมา ปอฮากออกมาตึงหมดตึงเสี้ยงแล้วเนี่ยนะครับ ตั๋วของบ่าอ้ายจิวหาลิ้นคำครับ ประเดี๋ยวนี้จิ๊นเป๋นบ่าหล่อนต่อนตี๋นไปหมดแล้วนะนะครับเนาะ มันก็มาฮอมจิตฮอมใจ๋ของตั๋วเก่ากั๋นนะครับ เพราะว่ากู้เตื้อกู้เตื้อเนี่ยนะ ถ้าแม่เฒ่าปิ๊กบ้านแล้วเนี่ยนะครับ ก็จะต้องเอาของตี้เปิ้นสั่งไว้ปิ๊กตวยโล แต่ประเดี๋ยวนี้บอกหื้อเอาเจื้อกปิ๊กอะ มันบ่ได้เอาเจื้อกปิ๊กสักกำลู่นะครับเนาะ ก็อันมาฮอมจิตฮอมใจ๋ของตั๋วเก่าครับ จากม้าเนี่ยนะครับเนาะ ก็กลับเปตมาเป๋นป๋ากะนะ กลับเปตมาเป๋นป๋าตะเพียน พอมาเป๋นป๋าตะเพียนแล้ว ปะโต้ ปู่ยักษ์มันหันใส่ลู่ ป๋าตั๋วนี้อย่างว่าตั๋วใหญ่แต๊ใหญ่ว่าแม่นละลู่นี่นะ ไอ้ม้าตั๋วนี้มันปิ๊กมาเป๋นอย่างอี้แถมลู่นี่นะ ปอว่าม้ามันปิ๊กมาเป๋นอย่างอี้แถมลู่นี่นะครับเนาะ มันก็ไล่ยับป๋าแหละ จะกิ๋นก็แถมสักกำว่าอี้นะ ไล่ยับป๋า ป๋าก็ดำน้ำไป อันนี้ก็ปะโต้ ตั๋วมันใหญ่อะนะครับเนาะ ตี๋นย่ำลงไป มือกว้านเข้าไปนะครับเนาะ งมป๋าลู่นะครับ อันป๋าตั๋วนี้ก็ซ้ำดิ้นไปดิ้นมา ปาหาตังอันตี้ขี้เป๊อะเหียน้อยนึ่ง เอาหางสะบัดขี้เป๊อะใส่หน้าของอันปุตตมารครับ โอ้ ขี้เป๊อะเต๋มหน้าเต๋มต๋ากั๋นนะครับ มืนต๋าก็ปอบ่ได้อะนะครับ พอมืนต๋าบ่ได้เยียะหยังก็บ่ได้แล้วลู่ ประเดี๋ยวนี้นะ โคตรก็บ่ฮู้เยียะใดละนะครับเนาะ อันปุตตมารก็เลยสยองขึ้นฟ้าปิ๊กไปสู่บ้านของตั๋วเก่า ไปสู่เมืองของตั๋วเก่ากั๋นนะครับ โสรถะอันนั้นนะครับเนาะ ก็เมืองตี้เป๋นเจ้าป้อพญาอยู่หั้นนะนะครับ ก็ปิ๊กไปกะตั๋วของบ่าอ้ายก็เลยได้อยู่ในหนองน้ำหั้นนะกั๋นนะครับเนาะ จะแถลงเปตปิ๊กคืนมาเหมือนเก่า โอ้ โอ้ มันก็บ่ได้ละนะครับเนาะ เพราะว่าเครื่องครัวตี้เกยเอาไว้เนี่ยนะครับ ได้สั่งแม่อุ๊ยแม่เฒ่าเอาไว้ มันก็บ่มีเหียละลู่นะครับ ก็เลยเป๋นป๋าอยู่ในน้ำหั้นนะกั๋นนะครับเนาะ เออ บ่ได้ปิ๊กเป๋นคนไปเหียแล้วนะครับเนาะ เอ้า จะเป๋นจาใดเดี๋ยวก้อยติดต๋ามลามตวยกั๋นนะครับเนาะ ต๋อนนี้เฮาย้างฟังเพลงกั๋นสักเพลงก่อนดีกว่านะครับ ฟังเพลงก่อนครับ เจิญเลยครับ ปะคนงามขอ ต๋ามสักคนได้บ่ ไปไหนละจ๊ะแม่นวลละออ กะว่ามารอใผไหนคนงาม หันอยู่คนเดียว หัวใจ๋คงเปลี่ยววาบวาม ลุงจะขอติดต๋าม คนงามหวังเป๋นคู่ครอง เอ๊ะ เข้าที หนูขอสวัสดีจ๊ะป๋า เชิญติดต๋ามหนูมา หนูตั้งใจ๋ว่าจะไปซื้อของจ้า จะไปโลตัส แมคโคร กะว่าโอชอ อ๋อ จะไปร้านทอง คงได้แค่มอง เพราะเงินบ่มี ขอทุ่มเท โอเค เถิงไหนเถิงกั๋น ป๋าจะมอบรางวัลเป๋นของกำนัลนะจ๊ะสาวจี อุ๊ย ป๋าการุณ ขอบคุณป๋าดีดีเลย ขอแวะแหมตี้ ป๋า จ๋า จ้า หนูว่าจะแวะฮ้านเพชรสักกำได้ก่อเจ้า แหม ไปแวะหยังหั้นแถมหมอ อันสร้อยคอก็ซื้อหื้อละลอ หนูใค่ดูแหวนสักวงบ่ได้กา บ่ต้องไปดู มันเป๋นแหวนป๋อมนะ เจื้อป๋าเต๊อะนา วันหน้าวันต๋าเฮาก้อยมาหาเนาะ ถ้าป๋าบ่ไปก็บ่เป๋นหยัง เดี๋ยวหนูไปคนเดียวก็ได้ ก็จะ อ่ะ เดี๋ยวก่อนนะ เอ๊ะ แต่ไหนๆ ก็เสี้ยงไป 6,000 ป๋าย ไปก็ไป เอ้า จ๊างหายจ๊างตวยกะ เหมาทั้งร้านไปเลยล่ะ ขอบคุณเจ้าป๋า เพชรแพรวพราววับวาว มณีสีแฉง ซื้อหื้อสาวแก้มแดง เถิงมันจะแปง ก็สมศักดิ์ศรีนะจ๊ะ ทางนี้จ๊ะป๋า เสื้อผ้าก็สวยงามดี มีทั้งชุดแซกแม็กซี่ ดูช่างเข้าที เซ็กซี่ดีจัง ชุดแป๋งๆ มีตึงสีแดงสีเขียว เหมาทั้งร้านทีเดียว แล้วเฮาไปเที่ยว จวนกั๋นดูหนังนะเนาะ ดูหนังเนาะ ทางนี้จ๊ะป๋า แว่นตาอันนี้สวยจัง สไตล์มากมายหลายอย่าง อุ๊ยป๋า แว่นต๋านี่ถูกใจ๋แต๊ๆ เลยอะ ราคาก็ถูกตวย 1,000 ป๋ายเอง จะมาต๋ายก็ป๋าป๋ายเนี่ยจ๊ะ เอาอย่างอี้บ่ น้องเธอ เจ้า อันหยังก็ซื้อแล้วลูก เฮาปอก่อนบ่ ป๋าว่าเฮาไปดูหนังตวยกั๋นดีกว่าเนาะ บ่เป๋นหยังเจ้าป๋า ถ้าป๋าบ่ซื้อหื้อหนูอะ เดี๋ยวหนูไปซื้อคนเดียวก็ได้เจ้า แฮะ อู้ อย่างอี้แถมละ ก็เดี๋ยวป๋าจะบ่ฮักแล้วเนอะ เอ้า ไหนๆ ก็ไหนๆ แล้วลูก เสี้ยงไป 10,000 ป๋ายบ่ได้ ไป ขอบคุณเจ้าป๋า หาตังค์เมิน ไปเดินซื้อของตี้ไหน โอ้ เยอะแยะมากมาย จ้วยกั๋นเอาไป อายจะจ้วยถือ ใค่จ้านะ แกเป๋นใผ มาลู่หนุบตี๋นหนุบมือ ขอบอกคือลุงต๋ามซื่อ คนนี้ก็คือผัวเจ้าตวยมา โอ้ โอ้ ไปเดี๋ยวก่อน อย่างใดกั๋นเนี่ย โอ้ ไปเดี๋ยวนี้แปลว่ามีผัวแล้วอี้กา ฮะ แล้วจะได้ว่าบ่บอกสักกำเนี่ย เหาะ ก็ป๋าบ่ได้ถามสักกำนี่ น้องไปก่อนละเน่อ โอกาสหน้าปะกั๋นใหม่นะเจ้า เดี๋ยวก่อนนะ โอ้ เดี๋ยวก่อนนะ โอ้ นั่น แล้วก็อัน แหวนเพชร ล็อกเก็ต แว่นต๋า นาฬิกา ชุดแม็กเชอร์แม็กซี่นี่เนาะ เอาไปหมดอี้ เดี๋ยวก่อนนะ โอ้ย อยู่ดีบ่ว่าดี เสี้ยงฟรีไป 10,000 ป๋าย สตางค์ขายควายตะวาบ่เหลือละ อันนี้ละกั๋นเนี่ย ตี้เปิ้นว่า 18 มงกุฎ 18 มงกุฎ เอากระเป๋ากูมากุดเหียเนี่ยลูกเนี่ย เนาะ เอานะครับเนาะ ฟังเพลงกั๋นไปแล้ว ปิ๊กมาอู้จ๋ากั๋นต่อครับ สาระธรรมกำเมือง ผมวิโรจน์ อินทนนท์ ก่ำลังอู้จ๋ากับเจ้าปี้นายน้องของเฮาในช่วงเวล่ำเวลานี้กั๋นอยู่นะครับ FM 104.50 คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ครับ FM 89.25 79.75 แล้วก็ 102.0 สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ครับ เป๋นแม่ข่ายถ่ายทอดเสียงนี้ไปต๋ามตังสถานีวิทยุเครือข่ายกัลยาณธรรมหลายๆ สถานีตวยกั๋นนะครับ ขอบคุณสถานีวิทยุกู้สถานีครับ ตี้ได้เอื้อเฟื้อหื้อรายก๋านสาระธรรมกำเมืองออกอากาศหื้อกับเจ้าปี้นายน้องของเฮาได้ฟังกั๋นนะครับเนาะ ฮะ บ่ต๋ายครับ ประเดี๋ยวนี้ปิ๊กมาเป๋นป๋าแถมอะนะครับเนาะ อยู่ในหนองน้ำหั้นนะครับเนาะ เอ๊ะ เล่นน้ำอยู่ตั๋วคนเดียวละนะครับเนาะ ลุ่มๆ ล่ำๆ อยู่หั้นละ ในเมืองอันนั้นน่ะนะครับเนาะ ก็คือเมืองปาราณสีนี่นะครับเนาะ เจ้าป้อพญาเมืองปาราณสีครับ มีลูกสาวอยู่คนนึ่ง จื้อว่าสุวรรณคำฟู อันสุวรรณคำฟูเนี่ยนะครับเนาะ โอ้ เปิ้นว่าเป๋นคนตี้มีฮ่างเหมาะฮ่างงาม สติปัญญา ปัญญาอะหยังตังหลายนี่ โอ้ นะครับ ทีนี้ก็อันสุวรรณคำฟูใค่ไปอาบน้ำ กู้เตื้อกู้เตื้อก็จั้งไปอาบน้ำตี้หนองน้ำในสวนหั้นน่ะนะ เอาลูกน้องป้องปายของตั๋วเก่าไปตวยอี้นะ ก็มีวันนั้นก็มีใจ๋ใค่ไปอาบน้ำแถมอะนะครับเนาะ ก็บอกหื้อป้อ ป้อก็บอกหื้อหมู่คนใจ๊ตังหลาย บอกหื้อหมู่ทหารปากั๋นไปกั๋นนะครับเนาะ ก็ปากั๋นไปเล่นน้ำแหละนะครับ ทีนี้ปอจะปากั๋นไปเล่นน้ำเนี่ยนะครับเนาะ ไปแผวเนี่ยนะครับ ก็บ่ใจ้ได้ลงเล่นกำเดียว ก่ำลังย่างอยู่ปื๊นเก๊าไม้หั้นนะ อันหมู่คนใจ๊ตังหลาย หมู่สาวใจ๊ตังหลายเนี่ยนะครับเนาะ ก็ปากั๋นลงเล่นก่อนลูก โอ้ เมินๆ จะได้ออกจากฮั้วจากวังมา เจ้าแม่พญาข้าเจ้าตังหลายขออาบน้ำก่อนเต๊อะเน่ออี้นะ ก็อันแม่พญาก็บ่ฮู้ว่าใดนะครับเนาะ ตั๋วของอันอีหล้าสุวรรณคำฟูนี่นะ ก็ป่อยหื้อหมู่ลูกน้องตังหลายนะครับ สาวใจ๊ตังหลายอาบน้ำ ทีนี้หมู่นี้ปออาบน้ำมันมีก้าหมู่แม่ญิงตวยกั๋นตึงหมดดูนะครับ เพราะหมู่ทหารป้อจายนั้นไปล้อมอยู่กั๋นตังนอกปู๊น เขตนี้เป๋นเขตห้ามเข้าเน่ออี้นะ นั้นตึงบ่ได้เข้ามากั๋นละนะครับเนาะ ทีนี้อันหมู่นั้นอาบน้ำก็ป่วยผ้าอาบน้ำหมดลูกนะครับเนาะ ลงกั๋นไปในน้ำ อันคนสมัยแต่ก่อนอาบน้ำเนี่ยนะครับเนาะ อันเปิ้นก็จะก้อยๆ จั๊กผ้าของตั๋วเก่าขึ้นปกบนหัวไปลูกนะครับ เอาบ่ว่าจะเป๋นนุ่งสิ้นนุ่งผ้าอะหยังตังหลายก็แล้วแต่เต๊อะ ก้อยเตียวลงไปจ๋มน้ำไปจ๋มน้ำไป ยกผ้าของตั๋วเก่านะครับเนาะ ขึ้นบนหัวไป ขึ้นสูงไปสูงไป ก็เอามาม้วนม้วนม้วน เอามาไว้บนหัวของตั๋วเก่าเนี่ยกั๋นนะครับเนาะ เสร็จเรียบร้อยแล้ว ปอมันลงไปเลิกได้เหลือแก่แล้วก็อาบน้ำกั๋นเยียะกะ ปอจะขึ้นมาก็ก้อยๆ เตผ้าอันเนี้ยนะครับเนาะ ใส่ลงมากำน้อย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 เอี้ยนะ มันก็จะเป๋นอย่างเงี้ยนะครับเนาะ อันนี้คนเจ้นแต่ก่อนนะ ก็อันนี้อาบน้ำก็เหมือนเดียวกั๋นเนี่ยนะครับเนาะ อันตังลุ่มมันป่วยหมดไปละนะครับ เข้าไปอาบน้ำกั๋น โอ้ อันจิ๋วหาลิ้นคำครับ ในเปตของป๋าลูกนะครับ มาหันใส่หมู่นี้อย่างอี้แล้วเนี่ยนะครับเนาะ ก็เป๋นดีใค่เล่นตวยเปิ้นกะ ใค่เล่นน้ำตวยเปิ้นทำไม ปอใค่เล่นน้ำตวยเปิ้นเนี่ยใดอะนะครับเนาะ ตั๋วเก่าเป๋นป๋านะครับเนาะ เปิ้นว่า อันป๋าตั๋วนี้เนี่ยนะครับเนาะ ก็มาสับมาตอดอันตะตี้อันนมของหมู่แม่ญิงตังหลายหมู่นี้นะ เปิ้นเล่นน้ำกั๋นอยู่ดีๆ นะครับเนาะ ก็อันเอาหัวมาจนใส่พ่องนะครับ เอาปากมากาบนมเปิ้นพ่องอี้นะ จ๋นว่าอันหมู่คนใจ๊ตังหลายหมู่เนี่ยนะครับเนาะ ฮ้องกั๋นวิดๆ วายๆ ลูก เฮ้ย ป๋ายังได้ปะล้ำปะเหลือนี่ไฮนะ ปอป๋ายังได้ปะล้ำปะเหลือเนี่ยนะครับเนาะ ก็ปากั๋นอันไล่ยับป๋ากะนะครับ ไล่ยับป๋าในน้ำหั้นนะนะครับเนาะ ปอไล่ยับป๋าในน้ำ เสียงอันเนี้ยนะครับเนาะ มันก็ดังกั๋นอดๆ เอาๆ ลูกนะครับ อันหมู่แม่ญิงมันเออกั๋นไปตวย อันนั้นเปียได้แล้วอี้นะ เปียแล้ว เฮ้อ ลูดไปทำไมนะ ก็เป๋นอันดีอันม่วนกั๋นนะครับเนาะ พอเป๋นอันดีอันม่วน อีหล้านั่งอยู่ปื๊นเก๊าไม้ปู๊นนะครับ ได้ยินเสียงหมู่นั้น เอ๊ะ มันเป๋นจะได้ปะล้ำปะเหลือนี่นะ ก็เลยลุกมาส่องกอยกะ อันปอหมู่นี้หันใส่ก็เลยบอกคือกะ โอ้ แม่พญา ประเดี๋ยวนี้นะ ป๋านี่นะ มันยังไม่อี้ปะล้ำปะเหลือก็บ่ฮู้อี้นะ ข้าเจ้าตังหลายเล่นน้ำอยู่ดีๆ เนี่ยเนาะ มากาบมาเปียอยู่ตะเนี่ยอี้นะ อันตั๋วของอีหล้าปอมาหันใส่อั้นแล้วเนี่ยนะครับเนาะ โอ้ ป๋าตั๋วนี้นี่ มันถ้าจะเป๋นป๋าต๋นบุญนะอี้นะ มันบ่ใจ้ป๋าบ่าดายลูกนี่อี้นะ ก็เลยอันบอกหื้อกับหมู่คนใจ๊ตังหลายกะไล่เอามาตังเพะ บอกหื้อมาตังเพะนะ เกิดมันมาตังเพะ เดี๋ยวข้าจะยับมันสักกำไม้นะ ทีนี้จะยับมัน อันหมู่นั้นเอามือเปียจะยับ ยับจะใดก็ตึงบ่ได้นั่นนะ ตั๋วของอีหล้าก็เลยเอาผ้าของตั๋วเก่านี่นะ ผ้าสบายนี่นะ มาตึงผ้าสบายของตั๋วเก่า แล้วก็อันตั้งจิตอธิษฐานเนาะ โอ้ อันพญาป๋าต๋นมีบุญเหย อันว่าตั๋วข้านี่ก็ใค่ได้เอาเข้าไปเลี้ยงแต๊เน่อนะ จะเอาไปเลี้ยงไว้ในฮั้วในเวียงปู๊น แต่ว่าอันยับก็ยับบ่ได้ละ ลงน้ำก็บ่ใค่ลงละ ประเดี๋ยวนี้นะ ถ้าใค่ไปอยู่กับข้านะ ขอหื้อขึ้นมาอยู่บนนี้เต๊อะ อ้อ อี้นะ ขอหื้อโดดขึ้นมาอยู่ตังบนเพะเต๊อะ อ้อ อี้นะ โห ปอว่าอย่างอั้นแล้วเนี่ยนะครับเนาะ ตั๋วของอันป๋ากะนะครับ เหมือนกับว่ามันฮู้จิตฮู้ใจ๋ของอันตั๋วอีหล้าสุวรรณคำฟูนี่นะ ป๋าก็โดดขึ้นมาจากน้ำครับ มาอยู่ตั๊ดตี้อันบนผ้าสบายของอีหล้าน่ะ เอาอีหล้าปอได้อั้นแล้ว เอามือลูบมือกำป๋าโลด บอกหื้อกับหมู่อันนี้ตังหลายนะ ไป ไป ปิ๊ก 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 ประเดี๋ยวนี้อยู่บ่ได้แล้ว เฮาได้ป๋าแล้วเฮ้ยนะ ตั๋วเหมาะตั๋วงามเฮ้ยนะ ก็เลยเอาป๋าตะเพียนตั๋วเนี้ยนะครับเนาะ ปิ๊กบ้านแหละนะครับ โอ้ หมู่นั้นอาบน้ำบ่ได้ม่วนละนะครับเนาะ ก็เลยฟั่งคลื่นน้ำมาปากั๋นปิ๊กกั๋นนะครับ อุ้มเอาป๋าปิ๊กตวยลูกนะครับ ปอเข้าไปแผวในฮั้วในวังแล้วเนี่ยนะครับเนาะ ก็เอาอันป๋าตั๋วเนี้ยนะครับเนาะ ใส่ในถังไว้ลูกนะครับ ปะโถ มันเหมาะมันงามแต๊ว่าเฮ้ยนะ บ่เอา เอาไปละไว้ตี้อื่นก็บ่เอาแล้ว ก็เลยเอาไปละไว้ในห้องนอนของตั๋วเก่ากะ เอาป๋าไปละไว้ในห้องนอนของตั๋วเก่า ปอแยงมันตึงเหมาะตึงงามแต๊ๆ อี้นะ เปิ้นว่า อันป๋าตั๋วเหมาะตั๋วงามลูกนะครับเนาะ ปอเข้าไปอยู่ในห้องอี่หล้านะครับ ทีนี้ก็อันได้กิ๋นข้าวกิ๋นน้ำ อี่หล้าตกเมื่อค่ำเมื่อแลงมา กิ๋นข้าวกิ๋นน้ำมันยังเสร็จเรียบร้อยแล้วก็แยงกอยป๋าแหละนะครับ ปอแยงกอยป๋าไปแยงกอยป๋ามา เอ๊ะ แต๊เนาะ ตั๋วของบ่าอ้ายจิวหาลิ้นคำก็เลยมากึ๊ดในใจ๋ของตั๋วเก่า ในเพศของป๋านะ เอ๊ะ แต๊เนาะ อันอี่หล้าคนนี้มันจะหลวกกา มันจะง่าวกา มันจะเป๋นจาใด ถ้ามันหลวกในนะ เฮาจะถามปัญหามันกอย จะลองถาม ถ้าว่ามันตอบปัญหาเฮาได้ เฮาก็จะเอามันเป๋นเมียเหีย ถ้ามันง่าวตอบบ่ได้ก็บ่เอาละอี้นะ ทีนี้จะถามปัญหาเนี่ยนะครับเนาะ ตั๋วของอันบ่าอ้ายจิวหาครับ อันนั้นนั่งผ่อไปนั่งผ่อมาเนี่ยนะครับเนาะ ก็แป๋งเสียงออกมากะเอิ้นใส่อี่หล้าแหละ ปอเอิ้นใส่อี่หล้า อันนี้ก็หน้าเปิดต๋าจ๋างเหมือนกั๋นนะครับ ป๋าอันยังมาอู้ได้นี่หาอี้นะ ปอว่าป๋าอันยังมันอู้ได้เนี่ยนะครับเนาะ ดีบ่โล่นออกห้องนะครับเนาะ แต่กึ๊ดในใจ๋ของตั๋วเก่า โอ้ ถ้าจะเป๋นต๋นบุญเหียก้านี่หา ป๋านี่ถ้าจะเป๋นป๋าตี้มันอันมีอิทธิฤทธีเหียก้านี่หาอี้นะ อันก็เลยถามอู้จ๋ากั๋นกับป๋ากะนะครับเนาะ อู้กั๋นไปอู้กั๋นมา อันตั๋วของอันป๋าก็เลยบอกว่า เนี่ย ข้ามีปัญหาอยู่นะอี้นะ มันขำอกขำใจ๋ข้าขนาดอะ ปัญหาอันเนี้ยนะ ถ้าว่าอันตั๋วของอี่หล้า ตั๋วของอันน้องเนี่ยตอบปัญหาอันนี้ได้เนี่ยนะ ตั๋วของข้าก็จะได้ปิ๊กเพศมาเป๋นคน แต่ถ้าตอบบ่ได้นี่ตึงบ่ได้เป๋นละอี้นะ จะได้เป๋นป๋าอยู่เอี้ยอี้นะ ขอได้จ้วยอันตอบปัญหาอันนั้นหื้อกับข้ากำเต๊อะอี้นะ แก้ไขปริศนาปัญหาธรรมอันนี้ว่าอั้นนะ ทีนี้ปอบอกว่าหื้อแก้ไขปริศนาปัญหาธรรมอันนี้เนี่ยนะ อี่หล้าก็เลยบอกถามกะว่า เอาเต๊อะ มีปัญหาอันใดก็ถามมาเต๊อะ ต๋ามสติผญาปัญญาของข้าตี้มันมีเนี่ย ถ้าว่าแก้ปริศนาปัญหาธรรมอันนั้นได้ ข้าก็จะแก้หื้อเนาะ อี้นะ ตั๋วของจิวหาลิ้นคำก็เลยถามปัญหากะว่า มันมีสวนอุยยาน มันมีสวนอยู่อันนึ่งอยู่ใก้มหาสมุทร อันในสวนดอกไม้อันนั้นน่ะ มัน โอ้ มีดอกอะหยังสะปะสะเปด ผลาผลไม้อะหยังตังหลายก็นักหนา มีตึงนกตึงก๋าอยู่ในหั้นนะ ฮ้องกั๋นเสียงม่วนเสียงงัน และทีนี้อันหมู่ตึงนกตึงก๋าอะหยังตังหลายหมู่เนี่ยนะ ตี้มันมีอยู่นี่นะ มันก็มาซากกิ๋นหน่วยไม้หมู่เนี่ยอี้นะ มันมีหมู่คนตังหลายขี่เฮือมา ขี่เฮือมาแล้วก็มาเก็บเอาหน่วยไม้ตังหลายหมู่เนี่ยนะ ใส่เฮือของตั๋วเก่าแล้วก็ปิ๊กปอกคืนไป ลางพ่องก็ไปบ่แผว อันฝั่งตังปู๊นเฮือจ๋มไปเหียก่อนก็มีอี้นะ ลางพ่องก็ โอ้ นะ ได้ไปก็ได้ไปบ่นัก ลางพ่องก็ได้ไปนัก ลางพ่องเฮือลวดมาจ๋มอยู่ก๋างน้ำเหียอี้นะ อันมันเป๋นจาใดหาอี้นะ ข้าก็เหมือนว่า อันมาใค่ฮู้แต๊เน่อว่ามันได้อะหยัง ในสวนอันนั้นน่ะ มีก๋องติ๊บอยู่อันนึ่ง ก๋องติ๊บอันนี้มีเสียงดังว่าอั้นน่ะ หมู่คนตังหลายมาเก็บหน่วยไม้อะหยังตังหลายแล้วเนี่ย ก็จะปากั๋นมาตี๋ก๋องอันเนี้ย สักคนก็ตี๋ก๋องได้เสียงดัง สักคนเวลาไปตี๋มันก็บ่มีเสียงดังอี้นะ จ้วยบอกข้ากำเต๊อะว่าอันเนี้ยมันเป๋นปริศนาปัญหาอะหยังก้านี่หาอี้นะ ขอจ้วยแก้หื้อข้ากำ ตั๋วของอี่หล้ากะนะครับเนาะ เออ ปัญหาอันนี้เป๋นปัญหาตี้มันเลิกลู่อี้นะ โอ้ ปัญหาตี้มันเลิกอย่างอี้เนี่ยจะตอบจาใดดีนี่หาอี้นะ ก็เลยบอกหื้อกับอันตั๋วของจิวหาลิ้นคำนั่นนะนะครับเนาะ ประเด็นนี้ในเพศของป๋านะนะครับเนาะ ก็เลยบอกว่า โอ้ ก๋านตี้คนเฮาเกิดมาจะได้มาปะใส่พระพุทธเจ้าเนี่ย มันก็เป๋นอันยากนักหนาแล้ว ตี้ว่าเป๋นสวนอุยยานนั้นก็คือหากมาได้ศาสนาของพระพุทธเจ้า ตี้ได้ตรัสรู้ผญาสัพพัญญุตญาณ ได้สั่งสอนคนตังหลายเอาไว้นี่นะ ทีนี้ว่ากองติ๊บนั้นก็คือหากมาได้รสธรรมเตสนาของพระพุทธเจ้า อันหมู่คนตังหลายตี้ได้ฟังเตสน์ฟังธรรมนี่นะ อันคนใดตี้มีจิตใจ๋ผาถนา มันก็ฟังเตสน์ฮู้เรื่อง คนมีบุญฟังเตสน์ฮู้เรื่อง คนบ่มีบุญมันก็ฟังบ่ฮู้เรื่อง ว่าอั้นนะ เหมือนกับก๋องนั้นนะ คนสักคนไปตี๋แล้วมีเสียง คนสักคนไปตี๋แล้วบ่มีเสียง อันเนี้ย คนไปตี๋มีเสียงนั้นก็เป๋นคนมีบุญไป คนบ่มีบุญก็ตี๋ก็ตึงบ่มีเสียงอี้นะ ก็บอกหื้อนะ ส่วนว่าเฮือนั้นก็ได้แก่คนญิงจายตังหลาย ลูกผลาผลไม้ก็คือได้แก่ศีลและตาน ว่าอั้นนะ สัปปุริสะเจ้าตังหลายเตียรย่อมแสวงหายังคุณวิเศษ แก้วแสงลูกเมียอันดี กระตำกิจจะอันกิ๋นตาน ว่าอั้นนะ ทีนี้ก็อันเฮือนั้นเนี่ยนะ เฮือนั้น อันก็เป๋นเฮือตี้ ถ้าว่าเฮือดี ได้ใส่ข้าวใส่ของอะหยังตังหลายปอประมาณเนี่ย ลมปั๊ดมาจาใดก็จ้างเต๊อะอี้นะ มันตึงบ่ล่ม มันตึงบ่จ๋ม แต่ถ้าหากว่าเฮืออันนั้นเนี่ย บ่มีครัว บ่มีของใส่ตังในหั้น บ่มีกิ๋น บ่มีตาน บ่มีหน่วยผลไม้อะหยังตังหลายเนี่ยนะ ลมปั๊ดมันก็ปิ๋ว ถ้าว่ามันใส่นักล้ำไปจ๋นเต็มล้ำไป ลมปั๊ดมามันก็จ๋มได้เหมือนกั๋น อันเหมือนกับคนเฮาเนี่ย คนเฮาเนี่ยเหมือนกับเฮือเนี่ย จะต้องหมั่นกิ๋นหมั่นตานตี้เหมือนกับหน่วยผลหมากรากไม้ตังหลายนี่นะ ถ้าว่าเก็บกิ๋นเก็บตานไปเนี่ยนะ มันก็จะเยียะหื้อตั๋วเก่าได้ป๊นจากวัฏฏะสงสารอันนั้นไปได้ ว่าอั้นนะ โอ้ บ่าอ้ายฟังอันแก้ปริศนาปัญหาธรรมข้อนี้ได้แล้ว เออเนาะ แม่ญิงคนนี้นี่เป๋นคนตี้มีสติปัญญา ปัญญาลูกนี่นะ โอ้เนาะ อันปัญหาข้อนี้ข้าก็เข้าใจ๋ดีแล้ว แต่ว่ามันยังมีแถมข้อนึ่ง ขอจ้วยแก้หื้อข้ากำเนาะ นี่นะ เอาแถมเนาะนะครับเนาะ ได้ข้อค้างแถมข้อแถมเนาะนะครับ แต่นะ ปัญหาแถมข้อนึ่งจะเป๋นว่าจาใดนะครับเนาะ ก็เฮาก็เอาไปต่อกั๋นเตื้อหน้ากั๋นแล้วกั๋นนะครับ วันนี้เวล่ำเวลาของสาระธรรมกำเมืองได้หมดเสี้ยงไปเหียแล้วครับ ผมวิโรจน์ อินทนนท์ ขอล่ำลาเจ้าปี้นายน้องของเฮาไปด้วยเวลาเพียงเต้าอี้ก่อนนะครับ โชคดีมีชัยเป๋นของเจ้าปี้นายน้องเฮาจู่ผู้นายคนครับ สวัสดีครับ